คิดพ้อบ่นอว่าเจ้าของสิป่วย เฒ่า ตายแหมเนาะ แต่เกิดมานี่เร่งฟ้าวหาแต่เงิน หาตั้งแต่ระหว่างคน หาเงินไปพร้อม ทำบุญไปพร้อม ทำงานทำบุญ หรือภาวนาไปพร้อม คนพวกนี้สิบ่ค่อยป่วยนะ เป็นนิดๆหน่อยๆ เป็นไข้หวัด เป็นปวดแข้ว เป็นหยังแค่นี้นะ บ่ได้เป็นถึงขั้นว่าพวกที่เร่งหาแต่เงิน หาแต่ความได้ ความดี ความมี ความเป็น แต่บ่สนใจธรรมะเลย คนพวกนี้หาไปเรื่อย ช่วงระยะหนึ่งถึง 40 ปีแล้ว สิเริ่มป่วย สิเป็นมะเร็ง หรือเป็นโรคอิหยังที่หนักๆ แล้วก็เสียเงินหลายๆเด้ สิเป็นอิหยังที่หนักๆ เสียเงินหลาย เงินที่หามาได้บัดนี้ ตลอดทั้งมูลมั่งที่ได้มา ก็เอามารักษาเจ้าของเอง แล้วก็โอดโอย โอดครวญ แล่นหาหมอ เอาเบิดทุกแบบหมออีก คนพวกนี้สิบ่มีธรรมะเป็นเครื่องประกอบ ในการหาเลี้ยงชีพเจ้าของ ในการดำเนินชีวิตเด้ บ่มีธรรมะพวกนี้ บ่เข้าใจความจริง บ่เข้าใจคำสอนของพระพุทธเจ้า สิบ่มีที่พึ่ง คนพวกนี้ คนพวกนี้สิแล่นพึ่งแต่ผู้อื่น หมอดูก็ไป สะเดาะเคราะห์ก็ไป เฮ็ดเบิดทุกอย่างที่เพื่อสิให้ตัวเองมีสุขภาพแข็งแรงดีขึ้นมาแล้ว เพื่อสิไปหาเงินใหม่แค่นั้นหนึ่งเด้ เนี่ย สิบ่มีธรรมะเข้ามาเป็นเครื่องประกอบ เนี่ย ลักษณะนั้น แต่เฮ็ดไปเฮ็ดมาบัดนี้ แม่นญาติพี่น้องก็ลำบากไปนำกัน แม่นมูลเก่า ได้มาจากพ่อแม่ ก็ต้องขายมาเพื่อรักษาตัวเอง แล้วก็รักษาไปแค่ตาย แค่นั้น อันนี้เป็นความจริงเด้อ พวกเจ้าคิดเบิ่งดีๆเด้อ บัดนี้เทียบกับคนที่งานก็เฮ็ดอยู่ เข้าวัดฟังธรรม ทำบุญทำทานนั่นนั่นนี่ก็เฮ็ดคือกัน พวกนี้สิบ่เป็นป่วยอิหยังหนักๆ จักว่าล่ะ เพราะพวกนี้สิมีที่พึ่งที่ระลึก ที่มีปง ที่มีหม่องวางใจ เวลาอกหัก ผิดหวัง เจ็บปวด ก็สิเอาธรรมะนี่แหละ มาเยียวยาตัวเอง เข้าใจ บัดนี้บุญมันเลยเกิดกับบุคคลที่ทำงานก็ทำ อยากรวยก็อยากอยู่ แต่ว่าสิใช้ชีวิต มีธรรมะเป็นเครื่องประกอบ ดำเนินชีวิตเด้ เลยบ่ค่อยป่วยอิหยังมาก หาเงินมาได้ก็ยังเบิด แล้วก็ความเจ็บปวดป่วยอิหยังที่ว่าหนักๆ สิบ่ค่อยมี มีนิดๆหน่อยๆนะ เพราะว่าหยังมันคือเป็นจั่งซั้น หนึ่ง เวลาเขาไปทำบุญทำทาน เขาก็มีความสงบภายในใจของเขาเอง บุญอันเกิดจากการให้ทาน มีการอุทิศบุญให้เจ้ากรรมนายเวร มีการอุทิศบุญให้หลายๆอย่าง สรรพสัตว์ทั้งหลายนั่นแหละ พวกสัมภเวสี เปรต ผี เจ้าที่เจ้าทาง หม่องหั้นหม่องนี้ เทวดาอินทร์พรหมทั้งหลาย แล้วก็สิเป็นคนที่กตัญญูนำ คนพวกนี้ สิบ่เห็นแก่ได้แก่กิน สิบ่ค่อยเอาเปรียบไผ นี่แหละจั่งว่ามันบ่ค่อยมีโลภ เพราะความคิดของเขานั่นบ่เพ่งเล็งไปในทางโลภ โลภในลักษณะเบียดเบียนเอาอะนะ โลภ โลภ โลภนี่คือต้องแบบใดก็ซ่าง ว่าขอให้กูได้ ผิดหรือถูกกู ขอให้กูได้อย่างเดียว พวกนี้ แต่ว่าสิเป็นสัมมาอาชีวะมากกว่า แต่ว่าผิดกูก็บ่เอา บ่เฮ็ดจั่งซี้นะ นี่แหละจั่งว่าเขาบ่ค่อยป่วยดอก สิมีอายุยืนไปเรื่อย ถ้าว่าป่วยนี่บ่แม่นป่วยโรคหนักๆ ปวดหัว ปวดแข้ว หรือว่าไข้หวัดไปจั่งซี้ เป็นอยู่ พวกนี้สิบ่หนัก บ่ถึงขั้นว่าเป็นมะเร็งตับ มะเร็งปอด เป็นโรคที่ต้องใช้เงินหลายๆ ใหญ่ๆ ต้องผ่าตัด ต้องอิหยังหั้นนะ สิต่างกันเด้อ ถึงเวลาสวดมนต์นอนจั่งซี้ เขาก็สิไหว้พระ สวดมนต์จั่งซั้นจั่งซี้ เขาก็ว่าไปแล้ว อุทิศบุญมั่ง ทานแล้วก็อุทิศบุญมั่ง เข้าวัดฟังธรรมมั่ง มันเลยมีเครื่องอยู่ของใจแน่ ส่วนพวกอันเร่งหาเงินอย่างเดียว สิบ่สนใจกับการเข้าวัดเข้าวา สิบ่สนใจกับการฟังธรรม สิบ่สนใจกับการว่าสิให้ทานนั่นนั่น แม่นมีไปมั่งจั่งซี้ สมมุติว่าเดือนละเทื่อนี่ ขอตะพึดตะพือเด้ บ่ธรรมดาเด้ แล้วก็หม่องใดที่ว่า คือเขาตั๋ว หม่องใดว่าให้โลภ ให้โชค ให้ลาภหั้นนะ ความหมายเขาน่ะ แล่นไปหม่องจั่งซั้น ไปเสียเงินหม่องจั่งซั้นเด้ ไปเสี่ยงเซียมซี ไปดูหมอดู หรือว่าไปลงนะหนาดากทองหมู่นี่แหละ หรือว่าสิไปอิหยังที่สะเดาะเคราะห์ หรืออิหยังที่ว่าต้องแต่งแก้แต่งหน้า ลอดท้องช้าง ท้องม้า ท้องหมาไปจั่งซี้นะ เวลาสิเฮ็ดให้เจ้าของรวย มันสิไปจั่งซี้พวกนี้ นี่แหละจั่งว่าช่วงอายุ 40 ไปแล้ว เริ่มป่วยหนักๆ เด้พวกนี้ จิตใจบ่เคยสงบ บุญบ่เคยเกิด บุญจริงๆ ของเฮา เฮาหมายถึงจิตใจสงบเลยเด้อ เฮาบ่เอาเด้ส่ำทาน แบบไปขอนั่นขอนี่แลกนั่นก็ดีเนาะ อันนั้นคือมันทำแลกอีกสิ่งหนึ่ง ยังใส่ความคิดเห็นนี่ จิตบ่สงบนะ ยังคิดไปทางอยากได้ นี่ล่ะ จิตบ่เคยพัก บ่เคยหยุดคิดเรื่องได้ดีมีเป็น เรื่องร่ำรวยบ่มีพวกนี้ บัดนี้เรียกว่าบุญเก่ามันเบิด จักบ่ บุญเก่าที่มันเป็นเสบียงมาเมื่อครั้งแรกเริ่มเดิมทีในการเกิดพุ้นล่ะ ใส่ไป ใส่ไปมันเบิด เวลาเจ้ากรรมนายเวรมาให้ผลจั่งซี้ ก็บ่มีแนวให้เขา เขาก็เฮ็ดต่อให้เป็นโรคมั่ง ให้เป็นโรคนั่น ให้เป็นโรคนี่ ให้เกิดอุบัติเหตุ ให้เป็นอิหยังหลายๆ อย่างในทางที่เสียเงิน เฮ็ดให้เกิดความรำคาญ ฟุ้งซ่าน หงุดหงิด แล้วก็เฮ็ดให้อารมณ์เสียตลอดตลอดเด้ สังเกตเบิ่งเด้อ ไผก็ดี เป็นจั่งซั้น แม่นชีวิตทุกคนที่ผ่านมาก็คือกัน บางคนอกหักผิดหวังเด้ จั่งเข้าวัด ก็ยังดีอยู่ จนว่ามันบ่อาจสามารถแก้ไขหยังได้แล้วล่ะ มันไร้ที่พึ่งแล้ว มันเลยแล่นเข้ามา จั่งซี้ก็มีเด้ แม่นบ่ล่ะ จั่งซั้นแหละ ทำธุรกิจ สิค้าขายหยังก็ซ่าง อยากไปทางพัง ทีแรกอาจสิล่อให้รุ่งเรืองอยู่ รุ่งเรืองดี เมื่อรุ่งเรืองแล้วเกิดความเหลิง อยากว่า เหลิง คิดว่าเงินนี่กูหายามใดก็ได้ แบบ แล้วก็สิเป็นคนที่เย่อหยิ่ง มีมานะทิฐิ แล้วก็มักข่มเหงหรือเว้าโอ้อวด พวกนี้ สิเป็นลักษณะนี้ เป็นจั่งซั้น นี่แหละ จั่งว่ามันใส่บุญเก่า คนเป็นเบิดบุญละอันนี้ ใส่บุญเก่าเบิดแล้ว บาดนี้ เมื่อเจ้ากรรมนายเวรมาถึงก็จัดการแก้แค้นได้เลยหั้นนะ เรียกว่าล้าง แก้แค้นกัน ล้างแค้นกันได้เลย เพราะว่าบ่มีเครื่องต่อต้าน เครื่องต่อต้านคือบุญ คือความสงบเย็นภายในใจเฮา คือสติ คือปัญญา บุญ ปัญญา สติ พวกนี้สิเป็นเครื่องต่อต้านให้ได้ เมื่อมีตั้งแต่ความฟุ้งซ่าน รำคาญ หงุดหงิด โลภหลง เป็นคนโกรธเกลียดง่าย แล้วก็เป็นคนที่ฝังแค้นเด้พวกนี้ ฝังไว้ในใจ คิดนึกขึ้นมาตั้งแต่เรื่องที่บ่พอใจ เรื่องที่ผู้อื่นเฮ็ดให้บ่พอใจ คิดนึกขึ้นมา แล้วก็เกี่ยวกับทวงบุญคุณกับที่เคยซอยผู้นั้นผู้นี้ไว้ แล้วก็อาฆาตแค้น คนพวกนี้ ป่วยหนักกว่าเก่าอีก นี่เลยเอิ้นว่าคนเป็นเบิดบุญแบบนี้เด้อ เจ้าสิไปทำธุรกิจการงานหยังก็ซ่าง พอความโลภของเจ้าครอบคลุมหัว โลภหลงนี่ โลภโกรธหลงนี่คลุมเลย นั่นแหละ บางทีก็ไปผิดเถียง เกิดเป็นถ้อยเป็นความขึ้นมา เสียเงินเสียทองมา เสียเพราะว่าอยากเอาชนะ นี่เห็นบ่ นี่แต่เขามาเอาในรูปแบบนี้ เจ้ากรรมนายเวร แล้วก็ล่ะ อย่าว่าเด้ว่ามันบ่มี เจ้าสิรำคาญ เจ้าสิหงุดหงิด เจ้าสิอยากชนะ เจ้าสิพุ่งมานะทิฐิขึ้นมา เจ้าสิทุ่มเงินใส่ นั่นแหละ ลักษณะเป็นจั่งซั้น บรรยากาศ บาดนี้อายุก็มาก เริ่มป่วย เริ่มหยังบาดนี้ เทิงป่วย เทิงธุรกิจก็ล้มเหลว หลายๆ อย่างก็ได้ค่อยทยอยขาดหาย หมู่พวกก็เริ่มเว้าบ่เข้าคีย์เด้บาดนี้ จักว่าล่ะ หมู่พวกก็คุยแบบ แต่คือที่จริงก็คือเจ้าของเคยดูถูกเขาไว้แน่ เอาเปรียบเขาไว้แน่ และหลายๆ อย่างที่เว้าเย่อหยิ่งจองหองไว้ ตีกลับ เป็นจั่งซั้น เป็นคนเลยเจ็บแค้นอาฆาตไปเรื่อยๆ เรื่อยๆ เลยป่วย จักว่า ป่วยไป ในขณะที่นอนป่วยอยู่นั่นก็คิดถึงเรื่องผู้นั้น คิดถึงเรื่องผู้นี้ โกรธเกลียดเคียดแค้น อยากหวังทำลายเขาเด้ นี่คือพวกบ่มีที่พักใจนะ นั่นแหละ แต่ว่าหลายๆ คนจะคิดได้เมื่อสายไปแล้วเด้อ คนเป็นเบิดบุญเป็นจั่งซี้เด้อ ถ้าเบิดบุญก็คือบ่มีความสงบในตัวเอง เด้อ คนเป็นเบิดบุญ เลยบ่มีสติในการระลึกนึกถึงในความผิดในความถูก เลยบ่มีเครื่องประดับจิตประดับใจของเจ้าของเองโดยธรรมะ เลยบ่เข้าใจชีวิตจริง บ่เข้าใจความจริง บ่เข้าใจกฎแห่งกรรม บ่เข้าใจอนิจจังทุกขังอนัตตา บ่เข้าใจความทุกข์ สาเหตุทุกข์ บ่เข้าใจหยังพวกนี้ เป็นลักษณะนั้น นั่นแหละ ความจริงนั่นน่ะ ผู้ใดเป็นมาแล้วนั่นน่ะ ระลึกเบิ่งตามที่เจ้าของเป็นโลดบัดนี้ ก็ยังดีเด้ คนที่ว่าล้มเหลว ล้มละลายมาแล้ว แต่ว่ามาเข้าวัด แล้วระลึกนึกถึงตามที่เพิ่นแสดงออกมานี่บัดนี้ มันสิเข้าใจเองลึกซึ้งเด้บัดนี้ กูเป็นคือเพิ่นว่า แต่กี้กูบ่ฮู้ เข้าใจบ่ล่ะ แต่กี้บ่ฮู้อีหลี จนว่าเบิดทางไป จนว่าละลายแล้ว จั่งมาคิดได้ เมื่อสายไปแล้ว ลักษณะนี้ แต่ว่านั่นเป็นเหตุแห่งให้บุคคลผู้นั้น ถ้าเข้าหาธรรม ก็สิสามารถตั้งตนตั้งโตขึ้นมาใหม่ได้ แต่ว่าสิค่อยๆเป็นไป ค่อยๆคืบคลาน แต่ว่ามั่นคง พวกนี้เพราะหยัง มีสติ มีปัญญา มีบุญแล้ว มาสั่งสมสิ่งเหล่านี้ บุญนั่นแหละเป็นเครื่องต่อต้านมารทั้งหลาย แต่พอละ เป็นจั่งซั้น มันบอกว่าพวกนี้ก็เลยสิเริ่มการทำบุญหนีบาปก็ว่าไป บาปแปลว่าเร่าร้อน กังวล อาฆาต ไม่พอใจ นี่ละบาป แปลว่าจั่งซี้ บุญสงบเย็น เกิดสติ ระลึกนึกได้ในความผิดในความถูก ระลึกนึกถึงความจริงของชีวิต ทุกคนเกิดมาต้องเจ็บต้องปวดต้องป่วย ทุกคนเกิดมาจะต้อง สุดท้ายต้องตาย บ่มีไผเอาหยังไปได้ เนี่ย มันเป็นแบบนี้ นั่นแหละ แต่ละคนก็เลยว่า ถ้าคนที่เข้ามาฟังธรรมจั่งซี้ สิเห็นความจริงของชีวิต จึงบอกว่าธรรมะคือความจริงของชีวิต ความจริงของทุกสรรพสิ่งสรรพสัตว์ มันเป็นแบบนี้ของมันอยู่แล้ว บ่เป็นอื่นเลย เป็นแบบนี้ ลักษณะนี้ และบาดนี้เฮามาคิดเบิ่ง คนที่สั่งสมบุญบาดนี้ สั่งสมบุญ เป็นหยังบางคนคือรู้ธรรม เห็นธรรมแต่ยังน้อย จักบ่ล่ะ เขาก็สั่งสมบุญ ก็สิเว้าเรื่องกุศลกรรมบถ ทานเขาก็มี แล้วเขาเข้าใจในทาน ทานบ่แลกของบัดนี้ เนี่ย เขาสั่งสมไป สั่งสมไป เฮาอาจจะมาเห็นว่า สามเณรสามารถบรรลุธรรมได้ เขาพ้นทุกข์แต่น้อยได้ เพราะว่าเขาสั่งสมมาเรื่อยนะ แม้หรือว่าบ่แม่นสามเณรก็ซ่าง บางคนเขามาฝึกหัดปฏิบัติธรรมนี่ มีสติทันปั๊บขึ้นมาเลยก็มี เพราะว่าเขาสั่งสมมาไว้แล้ว จั่งซั้น นี่แหละจึงบอกว่าแต่ละคนเด้อสั่งสมอุปนิสัย อุปนิสัยสันดานไปในทางกุศล คือความฉลาดในการเอาตัวเองรอดออกจากบาปอกุศล ความบ่ฉลาดพวกนั้น คือมีแต่อยากได้ อยากดี อยากมี อยากเป็นนะ พวกนี้เห็นความจริงของมัน แม่นได้ แม่นดี แม่นมี แม่นเป็นหยังก็ช่างเถอะ ทุกสิ่งทุกอย่างล้วนแล้วแต่ไหลเข้าสู่ความบ่เที่ยงแท้แน่นอน สุดท้ายแล้วทุกคนก็ต้องเจ็บ ต้องปวด ต้องป่วย และตาย เนี่ย มันสิวางใจได้ มันสิมีวิธีวางกว่ากัน นั่นแหละ ทุ่มเททั้งชีวิต หาเงินมาทั้งชีวิต แล้วสุดท้ายมันก็เจ็บปวดป่วย แล้วก็เอาเงินที่หามาทั้งชีวิตรักษา เพื่อให้ได้สุขภาพปกติขึ้นมา แท้ที่จริงถ้าทุกคนอยากรวยก็อยากอยู่ แต่มีอยู่มีกินก็อยากอยู่ แต่ว่าให้มีธรรมะ ให้เข้าหาธรรมะไปนำแน่ เป็นเครื่องประคับประคองกันไปแน่ พวกนี้ ชีวิตมันจั่งบ่ ถ้าผิดหวังบ่แม่นผิดลงไปเลยจนว่าถึงขั้นตายไปนรกเลย เปรตเลย ไอ้สัตว์เดรัจฉานไปเลยจั่งซี้นะ มีเครื่องเบรก มีเบรกห้ามล้อแน่ ห้ามความคิดนั่นละ ห้ามใจ ห้ามล้อแน่ เป็นจั่งซั้น นี่จึงบอกว่าคนเป็นเบิดบุญเด้อ พวกเจ้าอยู่ทำธุรกิจหยังก็ซ่าง ล้มเหลว ล้มละลายตลอดเลย เพราะว่าพวกเจ้าบ่มีสติแล้ว บ่มีความระลึกนึกถึงในความผิดชอบชั่วดีแล้ว มีแต่อยากได้กับอยากได้ เวลาผู้ใดเฮ็ดผิดใจมาปึ๊บ โมโหโกรธขึ้นโลด อาฆาตบาดหมางโลด เนี่ย บางคนก็ตายไปในขณะที่อาฆาตบาดหมาง ตกนรกไป ไปจุดที่หนักก่อน แล้วจั่งค่อยคืบคลานขึ้นมาหาเบา ขึ้นมาหาเดรัจฉาน แล้วก็จากเดรัจฉานก็ไหลลงไปสู่นรกอีก ไหลไปไหลมาในนรกกับเดรัจฉานอยู่นี่ สิว่าสิได้มาเป็นคนจักยามใด หาโอกาสยาก จั่งซั้น จึงบอกว่าคนเป็นก็เบิดบุญเลย บ่มีความสงบ บ่มีจุดพักจิตของเจ้าของเลย บ่มีการที่สิมาหยุดพิจารณาหาความจริงของโลก อนิจจังอนัตตาเป็นจั่งใด ความโลกนี้หาความจีรังยั่งยืน หาความเที่ยงแท้แน่นอนอิหยังบ่ได้ดอก เนี่ย บ่อาจสามารถสิเข้าไปยึดถืออิหยังได้เลยนะ สุดท้ายแล้วก็ต้องไหลเข้าสู่ความตาย นี่ ส่วนคนที่มีธรรมไปพร้อม บ่ค่อยเจ็บ บ่ค่อยป่วยดอก เพราะมันมีบุญประคองไว้อยู่ เวลาเจ้ากรรมนายเวรมาจั่งซี้ ก็พอได้อุทิศบุญไป บุญอันเกิดจากการให้ทาน ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่ เนี่ย มันก็ค่อยเป็นไปจั่งซี้ มันก็เลยทุเลาเบาบาง พวกนี้สิบ่ค่อยหวือหวาในการรวยลึบขึ้นมาเด้ แต่ว่ามั่นคง จักบ่ล่ะ เขาก็แบ่งเงินที่มาได้น่ะ ไปให้ทานแหน่ ไปทำบุญนั่นๆ นี่ๆ แหน่นั่นแหละ มีเวลาเข้าวัดเข้าวาก็เป็นการรักษาศีลแหน่ เนี่ย แล้วก็มีภาวนาแหน่นี่ ทานศีลภาวนาก็ประคองชีวิตไปเรื่อยๆ เรื่อยๆ บัดนี้มันบ่ค่อยป่วยเด้ บัดนี้เงินก็ยังเด้ เพราะมันบ่ได้เอาเงินที่หามาได้ไปรักษาความป่วยของเจ้าของ ไปซื้อสุขภาพคืนมา เข้าใจบ่ล่ะ มันบ่คืนให้เจ้าดอก มีแต่สิพังไปเรื่อย พวกนี้เงินก็ยัง หรือพวกที่เป็นข้าราชการที่มีศีลธรรมเป็นเครื่องประกอบนำแหน่นี่ เมื่อเกษียณมาแล้วว่า เข้าวัดนะกู เนี่ย มีหม่องไปกว่ากันเด้ พวกนั้นเนี่ย อุ้ย 80-90 ปีก็ซ่าง แม่นมีชีวิตรอดมาจากบ่ตายในระหว่างนั้นน่ะ ก็คิดแต่อยากได้อยากดี อยากมีอยากเป็นอยู่คือเก่า แต่ของเฮ็ดบ่ได้ก็บีบคั้นผู้อื่นเด้ จ่มลำลีลำไรลำพึง นั่นก็หน้ากูมูลกู นั่นของกู นี่ก็ของกูเด้ จนตาย นั่นแหละ แล้วอย่าลืมว่าอกุศลกรรมทั้งหลาย บางคนอายุยืน แต่บ่ตาย บ่ตายง่าย อายุเป็น 100 ปีก็มี แต่บ่ตาย นี่ก็คนเป็นเบิดบุญชนิดที่ว่า อดอยาก โดนรังแกข่มเหงเด้อ บ่แม่นเรื่องธรรมดาเด้ อดอยาก โดนรังแก โดนข่มเหง คือเฮาเห็นผู้เฒ่าถูกรังแกจั่งซั้นจั่งซี้ และอะไรอย่าง เฮาบ่ฮู้ภูมิหลังเขา ว่าเขาอาจจะโหดร้าย ตอนที่มีกำลังวังชา ตอนที่มีอำนาจ ตอนที่มีเงิน อาจจะโหดร้าย อาจจะข่มเหงผู้นั้น รังแกผู้นี้ อย่าลืมว่าของบางอย่างนั่นน่ะ มันเกินที่สิไปไหลลงสู่นรก มันได้รับตอนเป็นๆ นี่แหละ เคยเห็นบ่ พวกเฒ่าๆ ลูกเต้าเหล่าหลานตบตีลูกเต้าเหล่าหลาน หรือผู้อื่นรังแก โกงเอาดิน โกงเอานั่น โกงเอานี่นั่นน่ะ เคยเห็นบ่ นั่นแหละคนเป็นเบิดบุญ บางอย่างบ่ให้ตาย ให้อดอยาก ให้หิว ให้ถูกรังแก ให้เจ็บปวด ให้เจ็บช้ำ ให้รับความรู้สึกนั่น เข้าใจบ่ ความรู้สึกที่ผู้อื่นที่เจ้าไปรังแกเขาไว้ เจ็บปวดไว้ เจ้าลองรับความรู้สึกนี่เบิ่งดู เพราะว่าทั้งไปนรกมันสิหลายโพด เลยเอาตอนเป็นๆ ไว้ก่อน เข้าใจบ่ล่ะ แต่เฮาเห็นภูมิหลังแล้วมัน นี่แหละจั่งว่าทุกสิ่งทุกอย่าง ที่ว่าถ้าผู้เข้าถึงธรรมแล้ว เมตตากรุณามุทิตา ต้องมีอุเบกขาพร้อม อย่าเมตตาแบบโง่ๆ นะ ในลักษณะนั้น แต่ว่าถ้าเขาเบิดกำลังแล้ว เฮาก็เมตตาอยู่ดอก ให้ข้าวให้น้ำกินอยู่ ซ่อยเหลืออยู่ ลักษณะนั้น แต่ว่าถ้าเขายังมีกำลังอยู่นั่นน่ะ ถ้าไปเมตตาลักษณะนั้น คือให้กำลังมัน ให้กำลังมหาโจร ให้กำลังคนพาล จักบ่ล่ะ เมตตาแบบนั้น เฮาบ่เมตตาดอก เฮาก็ต้องวางอุเบกขา แต่ว่าถ้าเฒ่าเบิดแล้ว เบิดกำลังแล้ว มึงสิเป็นจั่งใดมาก็ช่างเถอะ อันนั้น เลี้ยงไว้ นี่เป็นเรื่องการยกใจให้สูงของเฮาเองต่างหาก นี่อันหนึ่งเด้อ บอกว่า เฮาบ่ได้เมตตาแบบโง่ อย่าไปโง่ปานนั้นเด้นะ ถึงแม้นว่าเฮาสิเห็นภูมิหลังของคนผู้นี้ แต่ว่าเขาเฒ่าแล้ว 100 ปีแล้ว ไปบ่เป็นแล้ว ถูกรังแก ถูกเตะ ถูกถีบ ให้นอนอดข้าว ให้นอนหนาว บ่มีผู้ใดมาดูแลเลย แถมซ้ำมีแต่คนรังแก รังเกียจพร้อม แม่นบ่ล่ะ เฮ็ดมันเฮ็ดหยังบ่ได้ล่ะ แม่นให้ข้าวกินมันก็บ่มีแฮงมาไล่ตีไผอีกดอก อันนี้เฮาเมตตาให้อยู่ เพราะว่าเป็นการยกจิตตน เข้าใจบ่ล่ะ เป็นคำเว้าซื่อดอกยกนี่นะ แต่ถ้ายังมีกำลังอยู่นั่นน่ะ ฮู้อยู่ว่าผู้นี้มันเป็นแบบนี้แบบนี้ เฮาฮู้จัก บ่ซ่อย นี่แหละจึงบอกว่า บ่แม่นว่าเฮาสิซ่อยดะดาดไป ครับบ่ คนเป็นเบิดบุญ เป็นแบบนี้เด้อ เฒ่าแก่มาแล้วบ่ได้ตายง่าย อายุยืนพร้อม เพราะว่าเขาให้รับความเจ็บปวด เจ้าเคยเฮ็ดผู้อื่นไว้แบบนี้ แต่ว่าเจ้าบ่เคยใส่ใจว่าเขาสิเจ็บปวด เขาสิโกรธเกลียดแบบใด เจ้ามารับตอนนี้ลองเบิ่งดู นี่แหละที่เปรียบเทียบให้แต่ละคนฟังว่า คือคนแม้กระทั่งหวงที่หวงทางหวงของหวงหลายๆ อย่าง หวง สมมุติว่าแย่งชิงในที่ดินกันนิดๆ หน่อยๆ ก็ช่าง เป็นของสาธารณะ เป็นวัด เป็นโรงเรียน หรือถนนสาธารณะที่แย่งชิงเอาจั่งซี้ กรรมมันหนัก บางทีเจ้าก็ไปใส่ของหนักซะก่อน ความคิดตายในขณะที่โกรธที่บ่พอใจปุ๊บ คือไปรับจากหนักซะก่อน พวกครุกรรม พวกครุกรรม จากนรกแล้วค่อยไหลขึ้นมาเป็นสัตว์เดรัจฉาน แต่สิว่าเปรียบเทียบยังคือเขาเอาไปดัดสันดาน มึงจะอยากได้คักหลาย มึงฮู้บ่ว่าเขาเป็นแบบนั้นแหละ ตะกี้ที่มึงเฮ็ดใส่เขานะ บัดนี้ที่มึงเป็นเบิ่งดู แล้วก็ทุกคนที่ต้องไปตกนรกนั่นนะ สำนึกได้เบิดทุกอย่างเด้ บ่แม่นได้ว่าบ่ได้ สำนึกได้เบิดทุกอย่างในขณะที่ฮ้องโอดโอยนั่นเด้ เคยเฮ็ดหยังไว้ คิดได้เบิดน่ะ ยกตัวอย่างคือข้อยตกนรกนั่นแหละ ก็เอาตัวเองประกันเลยนี่ ไปหาใส่เบ็ดขี้กระเดือนเป็นก้อนเป็นกลุ่ม ขี้กระเดือนนั่นเหนียวๆ นานขาดคือหยังนี่ เป็นก้อนเป็นก้อน มันวูบลงไปแล้วไปฮอด เพิ่นนั่งยองๆ แล้วมันจกกินจกกิน ความจริงมันบ่อยากจักเม็ดเด้ ถ้าแม่นผู้อื่นมาเห็นนี่เขาสิหากใส่อยู่ตลอดแม่นบ่ ความจริงมันน่ะ มันบ่ได้อยากเด้พวกเจ้า แต่ว่ามันฮู้ว่านี่ เฮาเอาเบ็ดไปเกาะปากขี้กระเดือนแล้วเอาเป็นเหยื่อล่อปลานี่ เนี่ย เฮากินเองบัดนี้ กิน มันก็ออกฮูดังนี่แหละ อันน้ำยางขี้กระเดือน ออกฮูดัง ออกตา ออกหู แซ่ขึ้นมาถึงระหว่างนี่ ระเบิด ตาย จักไส้เดือนเท่าใดก็ตายเท่านั้น ไส้เดือนไป เบิดชีวิตในหั่น แล้วก็ลงไปใส่ของปลาอีก ธรรมดาบ่ เคยต้มปลาสดๆ ต้มปลาแบบบ่ฆ่า จักบ่ เอาอันกระทะไฟฟ้านะ ใส่เครื่องปรุงลงไปเบิด ปลาพวกนั้นขังไว้ ปลาหก ปลาเข็ง ปลาเข็งเจ็ดโตขังไว้ มันหิวตี้ เอามันปล่อยลง มันสวาบกินข้าวคั่วหัวหอมอยู่ในหั่น มันหิว บัดนี้เฮาก็เสียบปลั๊ก คิดเบิ่งว่าน้ำค่อยๆ ฮ้อน ค่อยฮ้อน นี่แหละจั่งว่า เจ้าของไปเป็นแนวนั้น เบิ่งดูบัดนี้ เอ้า ให้มึงเป็น มึงดู มึงเฮ็ดใส่เขา เข้าใจบ่ล่ะ ค่อยฮ้อน ฮ้อน ฮ้อน จนกว่ามันสิตายพวกเจ้า เนาะ นั่นแหละ ความรู้สึกนี่ที่เฮาเฮ็ดใส่เขา เฮาบ่ได้เบิ่งว่าความรู้สึกเขาเป็นแบบใด เฮาเฮ็ดโหด เจ้าล่ะ บ่ฮู้จักว่าเจ้าของโหด เข้าใจว่าสัตว์ทั้งหลายนั้นเกิดมาเป็นอาหาร คือเจ็บปวดแต่เจ้าของนี่บ่ เวลาเฮ็ดใส่เขา เขาบ่เจ็บปวดบ่ นี่แหละจั่งว่าเขาเอาไปสั่งสอนว่า มึงเฮ็ดใส่เขานี่ เขาเป็นแบบนี้ คือมึงเป็นเดี๋ยวนี้แหละ มันคิดได้เด้ คิดได้เบิด อันที่เป็นมานี่ เอาตีนนี่ไปเกาะบัดนี้ เอาเขียดจะหน้า เขียดทราย เกาะตีน จักบ่ล่ะ เกาะตีนเฮานี่แหละ คนดีๆ นี่แหละ จักบ่ล่ะ เกาะแล้วใส่เบ็ด จักบ่ หย่อนลงไป ความย้าน จักบ่ ย้านสัตว์นั่นมากิน ตัวเฮาพิย้าน ปลานี่มีแต่เป็นโตตาย้านคือหยังปลาตัวนั้นน่ะ ยิ่งกว่าฉลามอีก ปลาผี จักบ่ แข้วกักซากกักซาก มันดิ้นหนี มันธรรมดาบ่ เฮามาคิดเบิ่ง นั่นคือความรู้สึกของเขียดที่มันดิ้นหนี มันดิ้นหนีจากปลาคอที่เฮาสิไปใส่เอานั่น จักบ่ล่ะ แต่ว่าปลาที่มันมาเฮาเป็นตาย้านคือกันเด้บัดนี้ แต่ว่ามันจื่อได้เบิดเด้ ฮู้จักบ่ เดี๋ยวมึงสำนึกบ่นี่นะ ความหมายแหม มันจื่อได้เบิดเด้ มึงเฮ็ดแนวนี้แหละ ความรู้สึกเขียดตัวนั้น คือมึงตอนมึงเป็นเดี๋ยวนี้จั่งซี้นะ แต่ว่ามันจื่อได้เบิด จื่อได้ขนาดน่ะ จั่งซั้น ว่าแต่ละคนนึกว่า ถ้าคิดได้ก็คิดได้เด้อ เฮาก็เอาของเฮาเองเด้มาเว้าให้ฟัง เพราะว่าเรื่องผู้อื่นเฮาบ่รู้ เฮาบ่รู้ดอก เฮารู้เรื่องของเจ้าของนี่แหละ ตกนรกแบบใดแบบใดเฮาฮู้ จั่งซั้น เกาะตีนเด้ เท่าใดชีวิตเขียด เท่านั้นเลย ถ้าเกาะไป 100 ตัวก็ชีวิต 100 ชีวิตนั่นแหละ หมายถึงตายแล้วก็เกาะอีก ตายแล้วก็เกาะอีก เป็นขึ้นมาเอาเองเด้พวกเจ้า บ่แม่นจะในยมบาลนิรบาลมักจับเฮาเกาะเด้ ตาย ตายนี่ย้านสยดสยองในตัวเองคือหยังธรรมดา ตอนปลาบือบือมานั่นนะ โอ้ย มันดิ้นหนีอยู่ธรรมดาเด้ หนีไปจั่งใดก็มันค่อยต้องแต่งต้องแต่งอยู่จั่งซั่นนะ เจ็บตีนก็เจ็บเด้ ธรรมดาบ่ ความย้าน ย้านอันปลาผีน่ะมันสวบนั่นนะ เบิ่งดูมันธรรมดาบ่ นี่ความรู้สึกของเขียด ที่เฮาไปใส่ บ่ว่าเขียดโม่ บ่ว่าเขียดทราย สัตว์เบิด ความรู้สึกของปลาเข็งบัดนี้ ปลาเข็งน้อย ที่เฮาไปเกาะหลังมัน เนี่ย เขาก็เกาะหลังเฮาคือกันเด้ ทั้งบ่แม่นเขาใดเด้ มันเป็นขึ้นมาเอาเอง จากชีวิตสัตว์ตาย ตาย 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 ใส่ตัวนี้ ใส่ตัวนี้ ใส่ตัวนี้เด้ นั่นแหละ นี่ความรู้สึกปลาเข็งที่มึงเอาไปใส่เบ็ด นี่ความรู้สึกเขียดมึงเอาไปใส่เบ็ด จักบ่ล่ะ มันธรรมดาบ่ นี่ความรู้สึกหอยที่มึงทุบ มีเบิดเด้อ มันธรรมดาบ่ นั่นแหละ จั่งว่าถ้าผู้ใดบ่พ้นนะ ได้รับและชดใช้ทุกสัดส่วน เบิดทุกอย่าง จั่งซั้น แล้วพวกเฮายังโชคดี ที่มีการเข้ามาแก้ไข แม้นสิเป็นการแก้ไขที่ปลายเหตุก็ช่างเถอะ แต่ว่ามันก็นำเข้าสู่ต้นเหตุคือกัน แก้ไขที่ปลายเหตุ คือเฮามาทำบุญทำทานอิหยังก็ช่าง อย่าไปขอ อย่าไปแลกบาดนี้ ขอให้อุทิศบุญเถอะ ขอให้อุทิศบุญ พวกเจ้ากรรมนายเวรทั้งหลาย คือสัตว์ทั้งหลายที่เฮากินเฮาฆ่ามานี่แหละ นะ ทุกอย่างนั่นแหละ ทุกอย่างที่เฮาเฮ็ดมาผ่านมา ยังโชคดีอยู่ดอก เฮาบ่ได้ฆ่าสัตว์ใหญ่ แต่ว่าฆ่าอยู่ ทั้งบ่แม่นผู้ฆ่าเอง ฆ่างัว 10 ตัวหนึ่งดอก เหมือนธรรมดาเด้ ถืกม็อกนี่คือกันเด้อ งัว 10 ตัว งัวน้อยเผา เขาก็เอาไปม็อกคือกันเด้ ม็อกคนนี่เด้ รู้จักบ่ล่ะ มันสิเป็นอีกอันหนึ่งดอก มาม็อกเจ้าของนี่ ตีปกตัวนี้ลูก เฮาบ่ได้เป็นผู้ฆ่าเด้ฮะนี่ เฮาสั่งเขา จั่งซั้น อันใดทั้งว่าเว้าประสบการณ์ให้ฟัง เชื่อก็ตาม บ่เชื่อก็ซ่าง ทุกคนได้รับเบิดนะ จื่อได้เบิดอีกต่างหากเด้ ความรู้สึกตอนถืกลากเอาไปฆ่าก็จื่อได้อยู่ มันบืนหนีธรรมดาว่ะ ล้มลุกคลุกคลานอันนั้นนี่ธรรมดา ถืกบืน บืน บืน ผู้ดึงก็ดึงเข้าไป ทั้งบ่แม่น จักแม่นไผดึง บ่เห็นคนดึงดอก แต่ว่ามันดึงเชือกนั่นน่ะ เชือกข้อขันข้อคนนี่แหละ เป็นซั่น หลายอย่าง นี่เลยเอิ้นว่า แต่ถ้าสำนึกได้ก็ได้เด้อ จากหนักไปหาเบา จากเบาไปหาหนักก็มี แต่จั่งว่าซ้ำเฮายังบ่ทันได้ตาย แม่นเฮาสิแก้ไขที่ปลายเหตุมันโดยการทำบุญและอุทิศ ทำทานหยังก็ช่าง ขอผลทานบุญกุศลกรรมดีข้าพเจ้าทำนี้จงถึงแด่โลด เริ่มต้นไล่ไปโลด มารดาบิดาญาติข้าพเจ้าทั้งหมดนี่ เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดานี้ ไล่ไป แม่นสิแก้ไขที่ปลายเหตุ เพราะว่าเฮาสำนึก มันเลยก็ลึกถึงต้นเหตุว่า ต่อไปนี้กูสิบ่เฮ็ด เข้าใจบ่ล่ะ พวกใดสอนฮวกเก่งๆ มึง ของบ่วิดเนี่ย ระวังโลด เขาเด็ดขี้โพเด้ แตกเปาะ แตกเปาะ อยากว่าล่ะ ของฮวกเฮาก็เอาไปใส่ มันดูธรรมดาว่ะ ฮวกกบก็เอาไปใส่เบ็ดนั่นแหละ แต่เฮาบ่เคย บ่ได้เด็ดอันหมกจักเทื่อดอก แต่มีแต่ไปเอา ไปใส่ ไปซื้อเอา 10 บาท จั่งซี้ก็มี แล้วเขาก็เกาะ ระหว่างอันหางต่อมันนี่นะ เฮานั่นแหละเกาะใส่เบ็ด เข้าใจบ่ล่ะ เขาก็เกาะเฮาคือกันเด้ โอ้ หลายอย่าง บัดนี้ก็เด็ดท้องแตกโป๊ะ แตกโป๊ะเด้ พวกต่อยหอยก็ถืกต่อยก้นคือกันเด้ พวกเจ้า เขาสิบีบคน เข้าใจบ่ คือถ้าคน ถ้าสมมุติว่าเป็นเขียดนี่ เขาก็กำเข้ามาจั่งซี้ เขาก็ฟันดากเด้ มันแปลกอยู่เด้ ถืกการหวดเข้ามา หังบ่แม่นนายระบาลดอก จั่งแม่นอีหยังดอก มันเป็นหุบเข้ามาดอก มีดฟันปก ต่อยก้นหอย มีเบิดเด้ ว่าซั่นสิว่า คนที่บ่เคยทำบุญ คนที่บ่เคยมีบุญ บัดนี้ แม่นเจ้าสิไปวัดกะช่าง แต่ว่าเจ้าไปทานนั่น เจ้าแลกของแล้ว มันเลยบ่อาจสามารถอุทิศไปให้เขาได้ เข้าใจบ่นี่ อุทิศไปเขาบ่ได้ เพราะว่าเจ้าของแลกแล้ว เนี่ย สาธุ ขอให้พวกเขา โอ้ย ให้พ้นทุกข์พ้นยาก ให้วิดให้วางเลยเด้อ วิดหนี้วิดสินเลยเด้อ ขอให้ถูกลอตเตอรี่แจ็คพอต จั่งซี้แหม เฮ็ดหยังก็เลยขอนั่น ขอนั่น ขอนั่น แล้วมันบ่ไปเด้ สิบอกให้เด้อ บ่ไปเด้อ ว่าเฮาเว้าในสิ่งที่เฮาเห็นนี่แหละ บ่ไป แม้กระทั่งเนี่ย บาดนี้ คือจั่งอันคน เอาทำบุญหาพ่อหาแม่ บุญแจกข้าว ฆ่างัวสองโต ฆ่าหมูสี่โต จั่งซี้ เหล้ายาปลาปิ้ง มหรสพครบงานครบเบิด จักบ่ เอานาง อันกอ มื้อนี้ลูกเจ้าทำบุญอุทิศหา ไป ขึ้นไปรับส่วนบุญ มันก็วือขึ้นมาโลดเด้ล่ะ ในมื้อนั้น ดีแต่ ดีนะ จั่งว่าบ่เป็นเปรต บ่เป็นตกนรกตอน แต่ว่าหังมานั่งหิวอยู่หั่นจ้ะ บาดนี้ทางลูกเมาแอ้อ้าอ้าอยู่ ทั้งเมาทั้งนั้น ความสงบในเจ้าภาพ เจตนาของผู้ลูกทำบุญให้อยู่ไส แม่นบ่ล่ะ พู้นยากนำเสิร์ฟเหล้า ยากนำ เจ้าของก็สแต็กแดกเองเมาอยู่แล้ว แม่นบ่ล่ะ ฆ่างัวฆ่าหยังอีกอยู่แล้ว พระมากะว่า ผู้พาว่า อ้าว เตรียมตัวไหว้พระรับศีล ก็พากันตั๋วพระอีก พระเพิ่นก็ให้ไปตามเรื่องของเพิ่นนั่นแหละ เวลาเพิ่นให้ศีลนะ อ้าว ก็พากันอุทิศบุญ ก็เทิงเมาเทิงหยัง ความคิด ความสงบของตัวเองก็บ่มีแหม เมื่อเบิดเวลาแล้วก็เป็นอันว่าถืกกระซากไป มันบ่กระซากของมันเองเด้ ผู้อันไห้วือลงไปก็ถืกกระซากลงเลย กระซากหลุบลงไปในดินนั่นแหละ จั่งซั้น เอาเว้าตามเห็นเด้นี่ มีดอกในตำรา หรืออาจสิมีอยู่เป็นบางอย่าง จักเวลา มีอยู่ หังบ่แบบโหด อันนี้มันแบบโหด คือเปรตญาติพระเจ้าพิมพิสารนี่เป็นลักษณะนั้น เป็นจั่งซั้นแหละ นี่คือเว้าให้ฟัง พวกเฮายังมีโอกาสที่ได้แก้ไขตัวเองเด้อ พลิกความเห็นใหม่ คิดใหม่ซะ อย่าตายไปในขณะที่นั่นเถอะ มัน สิว่ามันสิรอดตะแกรงขึ้นมาเป็นคนได้ มันบ่แม่นธรรมดาที่สิเปรียบเทียบนะ คนเป็นสัตว์เป็นโกดๆ สิขึ้นมาเป็นคนเพียงคนหนึ่งนี่ ยากขนาดเด้อ คิดเบิ่งดีๆ ปวกมีเท่าใดในโลกนี่ เรามาเทียบกับคน เชื่อว่าปวกตัวหนึ่งสิเป็นคน โอ้โห เท่าใด ปลาเท่าใด เอาปลาแต่ละชนิดได้ ปลาเข็ง ปลาช่อน ปลาหยังก็แล้วแต่ เชื่อสิรอดมาเป็นคนแต่ละอัน แต่ละอัน โอ้ ธรรมดาบ่ เนี่ย ทุกคนยังมีโอกาสอยู่ ฉะนั้น สร้างโอกาสให้ตนเอง ฟังให้ดี ธรรมะ แล้วไปฝึกหัดปฏิบัติให้ดี แต่กับวิธีปฏิบัติมันก็เป็นของง่ายๆ ที่แนะกันอยู่ตลอดเลย แต่คนเป็นเบิดบุญเป็นจั่งใดก็ฟังเอา ฟังซ้ำดูๆ แต่อยากรู้จัก ล้มละลายเบิด บางคนก็ตายก่อน บ่ได้มีโอกาสแก้ไขตัวเอง บางคนก็ทุกข์ หมู่ก็แก้ปัญหาให้บ่ได้ ปัญหาโลก เอาโลกแก้ มันเบิดทางไป มันตันตีบทางตันแล้ว แล่นเข้ามาหาธรรม ยังพอมีโอกาสได้แก้ตัวเอง บ่แม่นแก้สิไปคืนธุรกิจปานใดดอก บัดนี้ แก้ตัวทุกข์มันเลย แก้สาเหตุทุกข์มันเลยโลด คนสิเข้ามาทางธรรมนี่นะ สิเห็นตัณหาอุปาทานของเจ้าของ เป็นความอยากของเจ้าของ แล้วก็สิเห็นความเห็นแก่ตัวที่เจ้าของเคยเฮ็ดมา เจ้าของเคยเจ็บปวดในความรู้สึกอกหักผิดหวังแบบใด ล้มละลายพังเพมาแบบใด มันสิระลึกถึงของเก่าตัวเองที่เคยเห็นมา นี่เอิ้นมันสำนึก เนี่ย มันสำนึกได้ โอ้ กูเป็นแบบนั้น แล้วมันสิค่อยปล่อยผ่านว่าง สิค่อยเข้าใจชีวิตดอก ว่างไป ว่างไป เริ่มเปลี่ยนความคิดขึ้นมาใหม่ แต่กี้บ่จักหยังดอก มิจฉาแล้ว 100 ล้านเปอร์เซ็นต์ เดี๋ยวนี้เริ่มเปรียบเทียบมิจฉาระหว่างสัมมา แล้วก็เริ่มเข้าทาง เลยเป็นการแก้ไขที่ต้นเหตุมันเลย คือความอยากเจ้าของเอง นะ ทุกคนยังว่ามีโอกาสแก้แล้ว แก้ แล้วให้กำลังใจแต่ละคนที่ทำอาชีพอย่างที่หลายๆ อย่างที่คิดว่ามันผิดนี่ล่ะ ให้กำลังใจแล้วให้แนวทางวิธีฝึกสร้างความสงบเย็น สร้างบุญในตัวเองให้มันเป็นบัดนี้ บางคนก็ล้มละลายมา บ่มีของไปทาน เข้าใจแต่ว่าบุญคือการต้องไปให้ทาน อาหารยารักษาโรค เครื่องนุ่งห่มเสื้อผ้า เงินทองหยังก็แล้วแต่ แต่บ่ฮู้จักว่าบุญจริงๆ นั่น บุญอันเกิดจากการให้ทาน ทานแล้วบ่หวังผลในทาน บ่มีความคิดแลกของเนี่ย บ่มีความคิดบ่ว่าอยากได้นั่นอยากได้นี่ เพราะว่ามันฟัง ถ้าฟังแล้วเข้าใจ ว่าบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ร่ำดีร่ำได้แล้ว บ่คิด ตะกี้ บัดนี้คือคนมันล้มละลายนี่ มันบ่มีแนวมาทาน เห็นบ่ล่ะ ถ้ามาเข้าวัดฟังธรรมดีแล้ว บัดนี้ รู้จักภาวนาบ่บัดนี้ มันบ่มีแนวอื่นทางแล้ว บัดนี้ถ้าคนภาวนาเป็น ผู้ใดจับจุดอนุโลมได้ รู้ลมหายใจเข้าออก จับจุดอนุโลมได้ พวกเจ้าสิเป็นได้มหาทานอันยิ่งใหญ่อย่างหนึ่ง นี่คือทานคือการรักษาศีลห้านั่นเอง หนึ่ง เจ้าสิบ่มีจิตคิดอาฆาตเบียดเบียนทำลายไผ บ่ฆ่า บ่ลัก ในความที่เคยเอาแต่ใจเจ้าของเอง เรียกกาม เคยเอาแต่ใจตามเจ้าของเอง เคยขี้ตั๋วหลอกต้มคนเพราะว่าอยากได้ เคยขี้เหล้าเมายา นี่ มหาทานอันยิ่งใหญ่เกิดขึ้น คือศีลห้า เข้าใจบ่ล่ะ ศีลห้าก็เป็นขึ้นมาเอาเอง สมาธิจิตตั้งมั่น เกิดบุญ คือความสงบเย็นในตัวเอง แล้วก็สามารถอุทิศบุญตัวนี้ได้ การอุทิศบุญตัวนี้ได้เนี่ย เปรียบเสมือนว่าเป็นทองคำ แม่นเจ้ากรรมนายเวรมาในขณะนี้ เฮามีภูมิต่อต้านมันแล้ว เรียกว่าธรรมะ ที่เป็นภูมิต่อต้าน คือความสงบเย็นของเจ้าของเอง บุญอันเกิดจากความสงบเจ้าของเอง เจ้ากรรมนายเวรมาซ้ำๆๆ บัดนี้ บุญตัวนี้เป็นบุญจริต สามารถสิแปลงไปใส่แนวอื่นได้ ผู้ต้องการเสื้อผ้า ก็เอาบุญตัวนี้ไปเป็นเสื้อผ้าได้ เอาไปเป็นอาหารได้ เอาไปเป็นที่อยู่อาศัยได้ เอาไปเป็นยานพาหนะ เอาไปเป็นหยังหลายๆ อย่างได้ เรียกว่าทุกคนแก้ไขตนเองได้ แม่นบ่เงยเงิน บ่มีทอง บ่มีหยังให้ทาน ก็มาภาวนานี่แหละเป็นทาน ทานโดยการรักษาศีลห้า แต่ว่าบ่ได้รักษาแบบลักษณะว่าเป็นอันนั้นดอก คือแต่ละคนเมื่อใดก็ช่างที่เฮาเกิดความสงบ ศีลก็เป็นในหั้น สมาธิจิตตั้งมั่น เกิดความปัสสัทธิ จิตตั้งมั่นขึ้น สามารถอุทิศบุญก็ได้ บัดนี้เข้ามาอยู่ในวัดในวาจั่งซี้ก็เฮ็ดก๊อกๆ แก๊กๆ ในการสละร่างกายเป็นทาน คือสละแฮงนั่นแหละ จั่งซี้ก็ได้ จักว่าล่ะ นั่นแหละ บ่แม่นว่าแต่สิเอาเงินเอาทองมาเด้ บ่แม่นว่าแต่สิเอาของมาทานเด้ เอากำลังนี่ล่ะทาน คนที่ทานกำลังได้ คือคนเป็นทานะอุปปารมีเด้ ทานของในกาย กำลังในกายเฮาเอง นั่นยังเป็นทานบารมีธรรมดา เครื่องก่อทำให้เกิดกำลังใจ หรือว่าทานเงินก็เป็นทานบารมี เครื่องก่อทำให้เกิดกำลังใจที่เข้มแข็งขึ้น เป็นเครื่องทำให้เกิดการตัดใจ เกิดการตัดความอาลัยได้ ก่อทำให้เกิดซื่อๆ เด้ บัดนี้ก่อทำให้เกิดที่เข้มแข็งมากขึ้น อันนี้จึงเรียกว่าอุปปารมี กำลังมันขึ้นสองเท่าโต จั่งซั้น พวกปรมัตถะบ่ทันได้ถึงนะ เป็นธรรมดา ค่อยๆ เฮ็ดไปนั่นแหละ ปรมัตถะหมายถึงทานชีวิต ถ้าฝึกหัด ถ้าภาวนาไปแล้วก็จั่งว่ากันดอกอันนั้น นั่นก็เลยเอาแค่นี้ เอาตามนี้ซะก่อน บอกไปหลายมันบ่เข้าใจปานนั้น ถ้าผู้ใดภาวนาเป็นแล้วสิค่อยรู้เข้ามาในตัวเองดอกบัดนี้ สิค่อยเห็นความเห็นแก่ตัวของตัวเอง แล้วก็พลิกความคิดเห็นใหม่ได้ ทุกคนยังมีโอกาส แม้นเฮาสิเคยทำผิดพลาดมาเพียงใดก็ช่าง ยกตัวอย่าง แม้สมัยครั้งพุทธกาล นายโจรคาตนะ นายโจรคาต แปลว่า โจรผู้ฆ่าโจร ในสมุนลูกน้องของลาวเองที่ถูกจับมาน่ะ 35,000 คน เพชฌฆาตอยู่ในเมืองนั้นบ่ไหว ฆ่าบ่ไหว ก็เลยว่าผู้ใดอาสาที่สิฆ่าโจรนี้ได้ พระราชาสิอภัยทานชีวิตให้ ยกมือขึ้นเลย นั่นแหละ ฆ่าคนใน 30,000 กว่าคนน่ะ ฆ่าซุมื้อซุมื้อ ฆ่ามื้อใดก็ฆ่าไปตลอดนั่นแหละ ฆ่าจนสุดท้ายแล้วฟันสองเทื่อสามเทื่อสี่เทื่อ มันบ่คอขาดติ เขาก็เลยปลดระวางเพิ่น นายโจรคาตปลดระวาง บัดนี้มันมีแต่ความคิดไปในทางร้ายๆ ตลอด ร่างกายป่วยลงเลย เห็นบ่ล่ะ คือปลดระวางแล้วป่วยเลยเด้ ป่วยลง จนถึงที่สุดแล้วพระสารีบุตรมาโปรดเอาเด้ พระสารีบุตรมายืนอยู่หน้าบ้าน เลยบอกเมียนั่นน่ะ บอกเพิ่นหนีซะ พวกเฮาเป็นคนบาป พวกเฮาบ่มีอิหยังสิให้ทานหรือว่าเฮ็ดบุญกับเพิ่นบ่ได้ดอก เพราะว่าพวกเฮาเป็นคนบาป ไล่เพิ่นสองเทื่อสามเทื่อ ไล่เทื่อที่สี่ เพิ่นก็ว่าบ่ได้มาขอทาน บ่ได้มาบิณฑบาต มาเยี่ยม เยี่ยมจั่งใดบ่แม่นญาติกัน บ่ได้ฮู้จักกันจักหน่อยนะ นั่นแหละ ฮู้หรือบ่ฮู้ก็ช่างเถอะ แต่ว่าขอเข้าไปเยี่ยมนายโจรคาตได้บ่ เอาไปก็ไป ไปก็ไปถามล่ะ ถามนั่นถามนี่ พระคุณเจ้ามาอิหยังจั่งซี้ ผมเป็นคนบาป ผมเฮ็ดบุญหยังบ่ได้ดอก ผมฆ่าคนมา ลักปล้นจี้ฆ่ามาตลอดชีวิตเลย จนแม้กระทั่งตอนนี้ แล้วเพิ่นก็ค่อยๆ เรียบเรียงสติ คือเพิ่นบ่ให้คิดถึงอดีตที่มันผ่านมาแล้ว มันเร่าร้อนแล้วมันกังวล แล้วเพิ่นก็ค่อยคิดมา ให้มีสติรู้อยู่ในปัจจุบันตอนนี้ มหาโจรอยู่กับไผ ก็อยู่กับพระคุณเจ้านี่แหล้ว ตอนนี้ฆ่าไผอยู่บ่ บ่ ลักไผบ่ กำลังบ่มีแล้ว ป่วยนั่นนั่นนี่นี่เนี่ย นี่เริ่มเห็นความบ่เที่ยงแท้แน่นอนของชีวิต ป่วย ฆ่าไผบ่ได้นั่นนี่ ความเจ็บปวดมีเหลือประมาณนะ โอ้ย สิทนบ่ไหวแล้วนะ นี่ล่ะเพิ่นเรียกสติเข้ามาก็เบิ่งพระ เว้าไปเว้ามาเพิ่นก็สอน สอนหยัง สอนอานาปานสติ เห็นบ่ล่ะ สอนรู้ลมเข้ารู้ลมออก บาดสิตายในเฮือกสุดท้ายนี่เพิ่นบรรลุธรรมนี่จักบ่ล่ะ ในตำราเขาว่าเป็นอนาคามีเด้ นอกตำราเขาว่าเป็นอรหันต์เลย ก็สิเว้าไปตามข้อนี้แหละ ลุกจ้องๆ ขึ้นมากราบ รู้จักบ่ กรรมใดๆ ที่เคยล่วงเกินพระคุณเจ้าก็ว่าไป พระคุณเจ้าได้อโหสิกรรมให้ก็ว่าไป ไล่ไป ว่าไป แล้วก็พอจะกราบเพิ่นก็ลงนอน นอนแล้วก็จับลมหายใจเข้าออกปุ๊บ ตายซ้ำ นั่นแหละ บ่กลับมาเกิดอีก เบิ่งดูนี่ นี่คือว่าให้กำลังใจเด้อ ให้กำลังใจแต่ละคนว่าขนาดนั้นเขาก็ยังอรหันต์ได้ จักว่าล่ะ นี่นายจุลคาต นี่อีกตัวอย่างหนึ่งของคนที่ว่าเคยทำผิดมาแล้ว แล้วก็มายกให้เป็นกำลังใจตัวเองแน่ เขาก็ยังเป็นได้ ผู้ที่สองคือองคุลิมาน ฆ่านิดหน่อยหนึ่งได้ละองคุลิมาน 3,000 กว่าคนหนึ่ง แน่ ก็ยังมาสามารถปฏิบัติธรรมได้ ก็ยังเข้าสู่อรหันต์ได้ แน่ อีกผู้หนึ่ง สันตติอำมาตย์ทั้งฆ่าหลาย เป็นแสน กับทหารไปปราบโจรกบฏ ก่อนสิได้ฟังธรรมพุทธเจ้า ก่อนสิบรรลุอรหันต์ เมื่อชนะแล้ว พระราชาฉลองให้ 7 มื้อ ประทานนางสนมผู้หนึ่งให้ 16 ปี มันก็ 40 กว่าปี สิ 50 แล้ว แม่นบ่ล่ะ คนหาก็ได้เด็กน้อยเว้ย มันก็หลงเมาทั้งเมาทั้งฆ่าสัตว์เด้นั่นน่ะ หาสัตว์ต่างๆ มาเป็นกับกุ้งกับแกล้ม ละเล่นฟ้อนรำทำเพลง มันต้องคุยต้องตั๋วอยู่แล้ว พวกนี้ แม่นบ่ล่ะ มันคุยต้องตั๋ว อันนั้นหลายอย่าง คือผิดเบิด ถ้าเมาเหล้าข้อเดียวก็ผิดทั้งห้าแหละ ไปล่ะ จนสุดท้ายแล้ว อีนางน้อยมันตายที่มื้อที่ 7 มื้อที่ 7 นั่นขนาดยามมื้อเช้าขึ้นที่เทิงคอช้าง กับอันนายขับช้างผู้หนึ่ง สารถีเพิ่น พระพุทธเจ้ากับพระอานนท์บิณฑบาตมา เอียงสะเล็งเงง ยกมือพนมมือใส่พระพุทธเจ้าอยู่ นะ เมาๆ นั่นแหละ กลับไปบัดนี้ ฮอดประมาณเที่ยง อีอันนั้นมันตายที่อีเมียน้อยนั่น อีนางสนมที่พระราชาประทานให้ โศกเศร้าเสียใจ ใจสิขาดตาย จั่งใดได้ บัดนั้นสิระลึกถึงพระพุทธเจ้าได้ แล่นออกไปหาพุทธเจ้า พุทธเจ้าแสดงธรรมสี่คำบรรลุอรหันต์ เห็นบ่ล่ะ เมื่อบรรลุอรหันต์แล้วก็ตายซ้ำ เนี่ย เห็นบ่ล่ะ จั่งซั้นตั๊วนี่ พวกบรรลุ บรรลุ บรรลุ ตายซ้ำ เห็นบ่ หรือฆราวาสบรรลุธรรม นายจุลคาตแน่ เห็นบ่ล่ะ จั่งซั้น สันตติอำมาตย์นี่ก็บรรลุตายซ้ำ จั่งซั้น ส่วนโจรองคุลิมานลาวบ่ตายดอก เพราะว่าลาวบวช ลาวบ่ตาย แต่ว่า แล้วก็อีก จั่งบัดนี้ก็คือจั่งอันพระราชามหากษัตริย์ใหญ่ คือพ่อใหญ่สุทโธทนะนี่แหม พ่อพระพุทธเจ้าเฮานี่ สิบ่ฆ่าเป็นล้านบ่พวกเจ้า เนาะ แม่นบ่ เอา กษัตริย์ กว่าสิตั้งกรุงกบิลพัสดุ์ได้ ฆ่าขนาดเด้ มันธรรมดาเด้ ฆ่าแย่งชิงกันเด้ นั่น บัดสุดท้ายแล้ว พุทธเจ้าก็มาบอก เราจะหายใจเข้าไปพร้อมๆ กันนี่ บรรลุอรหันต์ ตายซ้ำ นี่แหละ จั่งว่าให้กำลังใจเด้อ ไผเชื่อก็เฮ็ด ไผบ่เชื่อก็ซ่าง ก็เพียงสั้นล่ะ บ่ได้งึดหยัง เพราะว่าเป็นของไผของมัน ผู้ใดเฮ็ดกับผู้นั้นก็รู้ในตัวเองนี่แหละ นี่คือให้กำลังใจแต่ละคนว่ามันมีแนวทางออก ทุกอย่างมีทางออก ธรรมะพุทธเจ้ามีทางออกเบิด พวกบ่มีธรรมะ บ่มีทางออก ว่าฆ่าตัวตายก็ฆ่าผู้อื่น ติดคุกติดตารางเอาเอง แล้วสุดท้ายมา แม่นบ่ตายเอาง่ายๆ ก็ถืกเขารังแกบาดเฒ่าเด้ พวกนี้เบิดกำลังเด้ เป็นจั่งซั้น ยังว่าแต่ละคนให้โอกาสเจ้าของ จะไปสำนึกได้บาดมันลงนรก เฮามันสำนึกได้ตอนลงนรก เนี่ย มันรู้จักเบิดทุกอย่างเลย ลงตกมาแล้วล่ะ เป็นมาแล้วล่ะ นับบ่ได้ แล้วแต่มันสิคิดได้ ถ้ามันคิดได้ก็เว้าให้ฟัง มันคิดบ่ได้ก็บ่ได้เว้า จั่งซั้น นั่นแหละ เอา สมาทาน